이 절벽은 어디까지 이어지는 걸까? 손끝에서부터 감각이 없어. 빨리 올라가야 해. 수르베마 쿠키를 위해서. 수르베마 쿠키를 구할 수 있는 건 나뿐이잖아. 어? 모카마 쿠키, 그 상처는 뭐야? 또 양을 몰다가 다친 거야? 잠깐만, 붕대와 밀가루를 가져올게. 넌 아프지 마. 내가 아파서 그런가, 네가 다치는 건 싫어. 난 괜찮아, 소르베마 쿠키. 아무렇지도 않아. 손발이 긁히고 바스러지는 것쯤은 참을 수 있어. 소르베마 쿠키, 네 이야기가 듣고 싶어. 네 생각이 듣고 싶어. 정말 너도 이런 마지막을 바란 걸까? 나는 우리의 마지막이 이렇게 차갑고 외로울 거라고 생각하지 않았는데. 아, 절벽이 끊어져 있어. 아, 저 너머의 바람꽃이. 여기서 뛰면 닿을 수 있을까? 아니, 반드시 닿을 거야. 소르베마 쿠키와 다시 한번 이야기할 수 있다면 나는 할 수 있어. 생각해보면 그래, 언제나 내 마음속에는 설원이 있었다. 눈이 멀어버릴 만큼 새하얀 설원은 선명하게 가슴 속에서부터 나를 채웠다. 아무도 없는 흰 눈밭은 감히 밟을 생각도 못할 만큼 새하얘서 작은 눈송이가 되어 그 속에 파묻히는 상상을 하곤 했다. 하지만 언젠가부터 새하얗게 빛나던 설원에 다른 색깔의 빛이 보이기 시작했다. 그건 소르베마 쿠키! 소르베마 쿠키! 눈을 떠봐! 해냈구나. 하지만 네가 번 시간은 찰나에 불과해. 네 오랜 친구에게 작별 인사를 하려무나. 소르베마 쿠키! 모카마 쿠키. 난 분명 목소리를 따랐어. 모카마 쿠키, 네가 여기까지 와준 거구나. 미안해, 말없이 떠나왔어. 아니야, 난 괜찮아. 내가 말했잖아, 언제나 네 옆에 있을 거라고. 그러니까 소르베마 쿠키, 가지 마. 괜찮아, 모카마 쿠키. 나는 사라지는 게 아니야. 난 소원을 이루는 거야. 눈송이가 되어서 설원을 여행하는 거지. 그런데 있잖아, 나를 부르던 설원, 닿지 못해 시리고 서글프던 눈밭에 언젠가부터 항상 네가 있었어. 네가 항상 들고 다니는 그 노랗고 따뜻한 등불과 함께 설원 어디를 가도 그 빛이 보였어. 그때 알았던 것 같아. 아, 저건 나를 위한 등불이구나. 내가 길을 잃고 흩어져 버리지 않게 계속 불을 밝히고 있었구나. 그 마음이 너무 따뜻하고 소중해서 더는 외롭지 않았어. 소르베마 쿠키,
나도 그랬어. 나도 네가 있어서. 가야 해. 난 이제 가야 해, 모카마 쿠키. 내가 불빛을 보고 널 떠올린 것처럼 포근하게 눈이 내리는 날엔 나를 떠올려줘. 내가 그곳에 있을게. 안 돼, 소르베마 쿠키. 안 돼. 고마웠어. 전부 다. 안 돼. 소르베마 쿠키. 소르베마 쿠키. 안 돼. 가지 마. 알고 있었어. 네가 언제나 먼 곳을 바라보고 있었다는 걸. 하지만 나는 너와 함께 있고 싶었어. 언제까지나 곁에서 네 이야기를 듣고 싶었어. 함께 이 세상을 살아가고 싶었어. 이 빛이 물러서 소르베마 쿠키. 공기가 차가워. 숨이. 어서 내 뒤로 숨어라. 어마어마한 냉기. 이 힘은 세상에 나올 수 없는 병은 없어. 내가 꼭 이 병의 치료법을 알아내겠어. 그래, 너라면 할 수 있을 거야. 내가 옆에서 도와줄게. 내 몸이 계속 차가워져. 목소리가 들려. 서리마 쿠키, 괜찮아? 서론 깊은 곳에 이 현상을 설명해줄 무언가가 있을 거야. 반드시. 정말 그 위험한 곳으로 가려고? 너 혼자만 보낼 수는 없어. 나도 같이 갈게. 이제 알았어. 나는 안 돼. 서리마 쿠키, 사라지지 마. 그래, 그랬던 거구나. 이게 잃어버렸던 내 존재의 기억. 어? 소르베마 쿠키? 이제 이 아이는 더 이상 네가 알던 쿠키가 아니야. 한 방울의 따뜻함이 흩어지는 영혼을 모아 자유롭고도 영원한 존재를 만들었구나. 그럼 소르베마 쿠키가 되살아난 건가요? 같이 살아갈 수 있는 거예요? 아니, 이제 이 아이는 나처럼 자연의 의지를 잇는 자가 되었어. 이 아이도 곧 몸속에 스며든 자신의 역할을 알게 될 거야. 그게 무엇이든 전과 같은 삶으로 돌아갈 수는 없겠지. 나 이상한 기분이야. 꼭 설원 속에 있는 것처럼 차갑고 포근해. 이제야 비로소 살아있는 기분이야. 어디든 갈 수 있을 것 같아. 모카마 쿠키, 이거 봐. 나 이거 있어. 소르베마 쿠키, 자유로워 보여. 그렇구나. 넌 이제야 너의 진정한 모습을 찾은 거구나. 끝없는 모래의 바다, 거대한 물의 언덕, 영원히 끓어오르는 불꽃의 호수. 지금이라면 전부 갈 수 있을 것 같아. 아니, 가야 할 것 같아. 모카마 쿠키, 나와 함께 갈래? 소르베마 쿠키, 고마워.
하지만 이제 알 것 같아. 이제는 우리가 함께했던 시간을 품에 안고 각자의 길로 나아가야 할 때라는 걸. 난 이곳에서 우리의 소중한 것들을 지키고 있을게. 너는 세상을 마음껏 여행하고 돌아와서 이야기를 들려줘. 난 그거면 충분해. 모카마 쿠키, 넌 언제나 내가 길을 잃지 않도록 비춰주는 등불이었어. 내가 어디에 있든 항상 내 가슴 속에 너의 빛이 함께할 거야. 서론에서 그랬던 것처럼 이 넓은 세상을 돌아다녀도 길을 잃지 않도록. 자유를 갈망하던 의지와 간절한 빛이 만나 새롭게 태어난 아이야. 널 괴롭히던 연약한 몸도 차가운 눈보라도 더는 너를 잡아둘 수 없다. 가거라. 네가 갈 수 있는 가고 싶은 모든 세계로. 그렇게 정령이 된 아이는 길을 떠났지. 홀로 남은 아이는 떠나간 친구가 언제든 돌아올 수 있게 마을에서 가장 큰 나무에 등불을 걸어놓기 시작했단다. 그 소중한 마음이 지금까지 이어져 매년 가장 추운 계절이 오면 마을 사람들도 각자의 소중한 쿠키들을 생각하며 등불을 달게 되었단다. 우와! 역시 더 높은 곳에 달래요! 나도 우리 가족이 이만큼이나 소중하니까! 그러자꾸나. 아, 그러고 보니 곧 소원 날리기 시간이야. 서둘러야겠구나. 맞아요. 어서 가봐요. 소원 날리기는 절벽이 보이는 언덕으로 가면 된단다. 모카마 쿠키, 먼저 와 계셨군요. 우와, 모카마 쿠키다. 등불에 얽힌 이야기, 모카마 쿠키도 알아요? 그럼 나도 좋아하는 이야기란다. 그보다 어서 가보렴구나. 얼른 안 가면 좋은 자리는 없어질지도 모른단다. 안 돼! 어서 가요! 오늘 밤은 눈이 내리겠구나. 포근하고 따뜻한 눈이. 눈꽃과 함께 춤추는 멋진 여행이 되기를.